เอาบ่เอื้อ ถ่ายเนี่ย ถ่ายเนี่ย ไปซอย จ้า ชิ้นสดๆ จ้า โลเท่าใดเอื้อย บ่ได้โลเท่าใดแหละ เฮ้ย เอาดีๆ เด้อเฮ้ย โอ้โอ้โอ้ โอ้ย ตัวที่สองพี่น้องเอ้ย คิดว่าสิมาขายซี้น สวัสดีอีกรอบเด้อพี่น้องค่ะ จนค่ำจนมืดแล้วยังบ่ทันได้แล้วได้ทั่วนะคะ จังได้ก็อย่าฟ้าวหนีจากกันเด้อ จ้า เมื่อพร้อมกัน สามตัวจังค่อยเมือ เออ ได้ชุดเจ้านั่นแหละ โอ้ โอ้ย มันสิเป๊ะเลยนี่ โอ้ตาย ระวังมันดีดเดี๋ยวเด้อ เอาทางนี้ กล้ามขึ้นมัดๆ แล้วผู้ชายดึดๆ แล้ว ห้องโตจัดการ มันเตะจะได้เจ็บตัว มันไม่ได้เจ็บอยู่นี่แล้วกัดกินแล้วนี่ ส่งคืนเขาก็ลดคน บ้าสมุดบ้านเฮาน่ะย่อผู้เดียวจังซั่นดิดๆ แปดคน ทางนั้นคือ เสีย คือเฮ็ดเป็นบ่วงคือแท้เนาะ คือสิ อย่า ไปจะมาลงเงินไหวไปเลยไปกลับมาปีนะเขาแก่แล้ว สบายดีอีกรอบเด้อพี่น้องเด้อ กินไปละเครื่องนึงซีมดอกว่า เอา อันนี้บ่แม่นทำมาบีเฮ้ยจ้าอันนี้ตัวนี้มันบ่ตรง เอามาตัดสีซอย สีซีม สีซีม อร่อยค่ะเอาน้ำยองมันออกไปให้รับซื้อ เอามาให้น้อยๆ นึง อย่าเฝ้า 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 โลนี่ก็ต้องมาให้ได้กิน มาพาเพชรแก่เพชรเจาะนี่ประจักษ์อันนี้นะ มุนลุยมุนลุยประจักษ์อันนั้น ตับตรงแท้ จักดีขนาด แต่เก้าเนี่ยไอ้ซีนั่นละกัดกินเลยอะ กัดกินหางมันโล ไม่ได้เกรงใจ ไม่ต้องเกรงใจ เอาทุกอย่างมา มันคือโล บ่แล้วสิซอยก้อน บ่ได้สิ บ่แม่นมันเป็น บ่แม่นมันเป็น เออ ไม่ กูน้อยนึง กูสิซอย โอ้โหเนี่ย โอ้โห โอ้โห ต้องพูดนะ อีห่านั่นน่ะ โตกินตับ อันนี้นะสู สั้น โตก้อนนะกะ ใสใสใส จนเมาตับ ทำพี่ดำ พี่ดำ โทรศัพท์ของใครโทรมาบอก เอา เดี๋ยวบอกให้คอยดูมันเปื้อน เบิ่งเบิ่งเบิ่ง ป้า เรากินเป็นตาแสบเลย เรากิน เอา มึงเอาไปซอยเอา จ้าจ้า ขอบคุณเยอะๆ จ้า ซอยเอาแล้วใส่ถุงเมีย ซอยเอา น้ำ เอาอะไรมาเดือน เออ เอา อยากซอยเอา ซอยเอา ซอยเอาที่หน่อย เห็นได้พอได้ป่น เนี่ยผม ป่นอีโตมา ป่น โอ้ แล้วมันก็เมาตับอีก มันก็มากินเบียร์รอบลงอีก แล้วสั่นใส่เลย ข่อยรอจังหวะเรากินอยู่นี่ ตัวลวกนี่ เพิ่นอยากกินตัวลวก โอ้ย นี่อย่าพูดร้าย เดี๋ยวอะ เอาสุกหน่อยเด้อ เออ เอาสุกๆ ตะแกรงมันหน่อยไปบ่ หมาก็อยากพ่อหมา เอาสุกๆ บ่ เอาสุก ๆ สีมันก็อันนั้นแล้วเฮ้ย ฮะ สีมันก็สีเนี่ย จักหน่อยอะนะ บ่ได้เอาสุกแบบ ข้างหลังบ่ได้เนาะ อันนี้มันมีจิตกระปวดนี่เต็มมาเนี่ยอยู่ ไรก็ นาะ บ่อยากเอา ไม่ได้ บ่อยากเอาผัวนี่ไม่ได้เลย ค่าหัวสิบโตห้าโตแค่นั้นสิ้น คันไปงานหมู่ใครแน่นะเว้ย ป้าพี่น้องซอยแบบทรหดอดทน อันนี้ตัวที่สอง ยังบ่แล้วนะคะ ตัวที่สามเนี่ยไว้ประมาณตี 1 ตี 2 บ่ไหวพี่น้อง อันนี้มาซอย ซอยนาง บ่จัดการเนาะ โอ้โห เธอ มันใหญ่เกิน บ่ อันนี้นะ ต้องเอาไปใส่ ใหญ่ขึ้นหน้าลิเด้ เอาไปใส่ต้มบ่ แหน่ข่อย ใส่อบ มันทำแกงใส่นะ แกง มันหนานี่ มันหนานะใส่แกง คนก็เริ่มบางๆนำแล้วนะพี่น้องเด้อ โอ้ย ผู้นักร้องเฮาน่ะก็สู้ชีวิตอีหลีได้ทางผู้ ซอยหนัง อันนี้พุงหย่อๆนะคะ ส่วนเจ๊เจี๊ยบว่าแล้ว เบนซ์ก็กลับแล้ว ขึ้นสวรรค์พุ้นแหละ เจ๊ ยังอยู่ จ้า ยังไงก็ขอบคุณนะคะ ขอบคุณเพื่อนๆทีมงานทุกคนค่ะ ที่ยังอยู่ช่วยกันนะคะ ที่ยังไม่ทิ้งกันไปไหน เราจะอยู่กันครับ 2 ทุ่มวันนะ อุ๊ย อยากจะ คือว่าสิเมือทางบ้านโศกคือเก่าคนที่หา นี่เขาอยากเมือเบิ่งอันเฮือนผู้เพิ่นนะเฮ้ย เฮือนผู้เพิ่นนะ ได้เมือเบิ่งย่า เอาย่าน่ะอยู่พี่ เออเนาะ แม่นแล้ว ย่าอยู่บ้านโศก ย่าบ่ถามหรอ ส่วนบ่าวน้ำนี่ มีดกินมือไปเลยเทื่อนึงพี่น้อง ได้เลือดไปเลยเทื่อนึง อุ้ย เสียงเพลงยองๆ จ้าพี่น้อง หลังจากซอยซี้นซอยหยังแล้วกะ เฮ็ดกินสู่หมู่กินซะก่อน แล้วก็จั่งสิพากันกลับบ้าน เย็นจับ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 ก่อนนะคะ ขอบคุณเพื่อนๆทุกคนนะคะ ที่อยู่กันจนค่ำมืดปืดตา ขอบคุณค่ะ บ่าวน้ำมาเลือดออกตื่มงัว อ่ะ กิน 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 กินข้าวแล้วจั่งยับย้ายใส่สวยเฮากะ นอน แต่งหน้าแล้วเนาะ มื้อนี้ตื่นกี่จังโมงเอ้ย โอ้ย ตื่นแต่เช้าได้ยังงัวตัวหนึ่งได้โหย ยังคาคออยู่นี่นะ สิได้งามอยู่บ่ล่ะ งามคือเก่า ขึ้นมาสวยๆ เอาให้เข้าขา อันนั้นเอา งัวตัวเดียวหนึ่งดอก เออ มาสู่รถตัวแล้ว บรรยากาศตอนค่ำๆ ทางนั้นกะวงดนตรีนักร้องคนเดียวนะกะฮ้องแบบมาราธอนอีหลีเด้อพี่น้องเอ้ย โพดโพ กินเด้อจ้า กินเด้อจ้า เจ้ากะทุบๆ ก่อนเด้อ มันแข็ง อ้าย คันมึงได้ไปบุญนำอีต้อมนะมึงสิบ่ เนี่ย มึงบ่อยากไป มึงก็บอกมัน ปฏิเสธมัน เออ คันไปแล้วก็ย้านมันเมื่อย มื้ออื่นจั่งมายาวอยู่นี่ซะ คันสิยาวกะ หรือว่าแนวใด บ่ได้บังคับนะคะ เมื่อยก็พักผ่อน มื้ออื่นก็ โอ้ย ใกล้แล้วละ ใกล้สิจบงานแล้วล่ะพี่น้องเอ้ย มันเมื่อยแต่มื้อเตรียม การเตรียมงานนั่นนี่แหละ เดี๋ยวมาขุดแมงขนุนนำวิโอ อ้าว แม่นเฮามาขุดแมงขนุน แต่พี่เคย แต่เคยไอ้แขงชวนน่ะไป ไปสู้ข้าไอ้ใช้ไปเนี่ย แมงขนุนกันคือพอมันลาย วู้ โพดโพดเลยบ้านเขาก็มีพวกกินอยู่ว่ะ เขาไปเยื่องกันหลายๆเนี่ย โอ้ย ฮ้อนได้อึเมือกมึน แล้วว่าเขาไปเยื่องหลายๆแล้วอะ นี่ก็สิได้ขี่รถลงคนละคัน ฮะ อ่ะ กิน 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 ตุ้ยๆ เขาก็มาสู้ไอ้ที่ไปเยื่องกัน จักป่าอยู่บ่ กับป้าทั้งนั้นเป็นพุทธนั่นแหละ อย่าลงนะ ให้ประเทศลาวของจ้างเขาไปลง ก็เสิร์ฟน้ำกันดิเฮ้ย ให้ข้าวกิน เอาให้กินก่อนจังมาเสิร์ฟ เจ็บมือเลย เราได้แค่มืออ่ะ บอก มื้อนี้ซีดเบิดมื้อพี่น้อง น้ำฟูมันเลยกว่าอีกแล้ว ก็คือกินข้าวหลายแท้ แต่มาผมก็ ขนาดโค้ชบอกว่ามันยังกินหลาย บัดเจ้ากูบอกว่าเขาไปง่อยกองอยู่สะพานลอยก็ยังกินอยู่ กินรังยังกินข้าวแซ่บ ให้ลองกินมาเบิ้ลชีสกับปุ้นวะแถมเขาไม่ใส่กระปุ้น เอาข้าวนะบ่แม่นเอาข้าวเหนียวเข้ามา มันมีติ๊กตัวเย็นกับเขา ก็ข้าวหอม ใส่ใส่รถข้าวเย็นก็เย็นไง นี่ยกข้างๆ ข้าวฮ้อน ก็เอ็นใหญ่เด้อ กินข้าวเย็นก็กินใหญ่ เจ้าก็ว่าไว้ให้บ่าวเอื้อกินน้ำเจ้าว่าเนี่ย กินน้ำส้ม ใหญ่น้ำส้ม ป้ายอมเด้อ ยอม ยอม งานใดพี่น้อง อยากคลิปนี้เก็บภาพบรรยากาศไว้ส่ำนี้ก่อนนะคะ ผิดกันกับเสียงเพลงอยู่ตีหัวกันอยู่ ได้ติดตามมื้ออื่นก็แล้วกัน ขอบคุณหมู่เพื่อนเบิดทุกคนทุกคนเด้อค่ะ ติดตามมื้ออื่นพี่น้อง